ރަށްވެހި ފަތިސް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ޕާޓީގެ ރައީސް، ރައްޔިތު މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދު، ޑަބްލިއުޑީސީއާ ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ ވާދަކުރާ އެމްޑީޕީގެ ހުރިހާ ކެންޑިޑޭޓުން، ޖަލްސާގެ ހުރިހާ ބައިވެރިން، ރަސްދޫއާ ރާއްޖޭގެ ލޮބެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެކި ވަކި އަތޮޅާ ރަށުން އެއްތަންވެ ވަކިވެ ގުޅި ލާމެހުމަކީ ހާސް އަހަރުވީ އަޅުގަނޑުމެންގެ އާދަ. ދިވެހިންގެ ކޮންމެ ފުރުމަކީ އަނެއް ލެފުން. އަދި ކޮންމެ ލެފުމަކީ އަނެއް ގުޅުން. މި ފެންނަ ކަނޑާ، ޖެހިގެން އެ ފަޅާ، މި ޖަޒީރާތަކަށް ވީހާ ދުވަސް މިދަނީ އެގޮތުގަ. ދިވެހީންގެ ރަށްވެހިކަމާ ހިޔާވަހިކަމުގެ ތާރީޚު ފާއިތުވަމުން ގޮސް ޒަމާން ބާވެއްޖެ. ބާ ނުވަނީ ތާއަބަދުގެ އާރޯތާނާ ދިވެހިރާއްޖެ. މި ދިގު ޒަމާނަށްފަހު އަލިވިލޭ މިދަނީ ރާއްޖޭގެ ލާމަރުކަޒީ ފުރަތަމަ ފަތިހަށް. މި ފަތިސް މިރަށްތަކުގެ އިންތިޒާމްތަކާ، ބޭނުންތަކާ، ނިންމުންތައް ރަށުގެ ފުޅައިން އެތެރެކޮށްދޭނެ. ވަށަވަށާގެންވާ ގުދުރަތީ ވަސީލަތްތަކާ މުއްސަނދިކަމުގަ އިޚްތިޞާޞީ އިންފާރެއް ލެވޭނެ. ރަށާ އަތޮޅާ ސިޓީގެ ނިންމުންތައް ތަންފީޒު ކުރުމުގެ އިޚްތިޔާރަށް ގާނޫނީ ބައްލިން ބާރު ލިބިދޭނެ. އަމިއްލަ ބަޖެޓާ މާލީ މުއާމަލާތުން އާމްދަނީ އުފެއްދޭނެ ފުރުސަތު ހުޅުވޭނެ. މުޖްތަމަޢުގެ އަރަފޯދުން އާރާސްތުވާނެ ރާސްތާ ކޮށާ އަލިކޮށްދޭނެ. އެހާރުން މުޅި ރާއްޖެ ނިޒާމް އެވަނީ ވަށާޖެހިފައިވާ ލާމަރުކަޒުގެ ސިފަޔަކަށް. މިދެކޭ ހުވަފެނާ ދާން އެދޭ މަންޒިލާ އަލިވިލޭ މިދާ ފަތިހަކީ އެއީ. ފުރޮޅެން މިދާ އާ ޒަމާނަށް ހޭލާ ހޭނުމަށް ކުރާންޖެހޭ ކަންކަން ވަރަށް ގިނަ. އަވަދި ނެތި ސަރުކާރުން މިހިންގާ މަޝްރޫޢުތައް ގުޅެނީ އެ ބަދަލާ. އެއީ އާރިޔާވެ ހަބޭސްވަމުން މިދާ ލާމަރުކަޒީ ހަނީމޫނުގެ އަލަތު ހަފްލާޔަށް ދޮންވެލިލާ ސަނދުވާ ދަމާ ދިނުން. ރަސްވެތި ސިފަތައް އެކުލެވޭ މަރުކަޒީ ނިޒާމަށް އަލްވަދާޢު ކިޔާ ވާހަކަ މިދައްކަނީ ރަސްދޫ ފަޅުމަތީގަ. ޓެންޑަ މަރުހަލާއިން ފެށިގެން ކޮންމެވެސް މަރުހަލާއެއްގަ ފެނާ ނަރުދަމާ ފެށިފާ ނުވާ އެއްވެސް ރަށެއް މިހާރަކު މި ރާއްޖެއަކު ނޯންނާނެ. އަމާޒަކީ ދައުރުގެ ނިޔަލަށް ހުރިހާ ނަރުދަމާތަކުން އަތް ދޫކޮށްލުން. ހުރިހާ ފެނުގެ ނިޒާމް ތާޒާކަމާ ހިނގަހިނގާ ހުރުން. ތަރައްގީގެ ވާހަކަ ދައްކަން ފަށަންވާނީ ވެސް ގައިން ތާހިރުވެ ތިބިގެން. އަޅުގަނޑުމެން މި ކުރަނީ އެކަން. އަތޮޅު ތެރޭގެ ކަރަންޓުގެ މައްސަލަ ހައްލުކުރުމަށް ވަރަށް ބޮޑު އަހައްމިޔަތެއް މި ސަރުކާރުން ދިނީ. އިރުއިރުކޮޅާ ކަރަންޓު ނުކެނޑުން އެއީ ފެހުނު ޖެހުނު ވަޔަކުން ވީ ކަމެއް ނޫން. ކުރި ކަމަކީ މިދިޔަ އަހަރު ތެރޭ މާލޭ ވިޔަފާރި ބަނދަރަށް ބޭލި ޖުމްލަ 176 ބޮޑެތި ޖަނަރޭޓަރު ގެނަސް، މިރަށްތަކުގެ އިންޖީނުގެތަކަށް ލާމަރުކަޒު ކުރުން. 402,303 މީޓަރުގެ ކޭބަލް މުޅިން އަލަށް ވަޅުލެވިއްޖެ. ޒަމާނާ ގުޅޭ ފަރުމާޔަށް ރަށްތަކުގެ އިންޖީނުގެތައް ބަދަލުކުރުމަށް ނިންމާފިން. އޭގެ ދަށުން 20 ރަށެއްގަ އިންޖީނުގެ އަޅާ ނިމި، 45 ރަށެއްގެ އިންޖީނުގޭގެ މަސައްކަތް އެދަނީ ހިނގަމުން. ކަރަންޓުގެ ހިދުމަތް ރާއްޖޭގަ ދޭން ފެށިތާ 72 އަހަރު ވެއްޖެ. 2018 ވަނަ އަހަރު ނިމުނުއިރު، އަތޮޅު ތެރޭގަ ކަރަންޓު އުފެއްދޭ މިންވަރަކީ ޖުމްލަ 153 މެގަވޮޓް. އަޅުގަނޑުމެންގެ ސަރުކާރަށް އަދި މިވީ 2 އަހަރާ 4 މަސް. މި ކުރު މާޒީގަ އެކަނިވެސް އިތުރު 180 މެގަވޮޓް އުފެއްދޭނެ ގާބިލްކަން މާލެ ސަރަހައްދުން ބޭރުގަ ގާއިމް ކުރެވިއްޖެ. 72 އަހަރުން 150 މެގަވޮޓާ، 2 އަހަރުން 180 މެގަވޮޓަކީ ބޮޑު ތަފާތެއް. އިއާދަކުރަނިވި ހަކަތައަށް ފަށާފައިވާ ހިޖުރަ ދަނީ ކުރިއަށް. ދެ އަތޮޅެއްގެ ހުރިހާ ރަށެއްގަ އަވިން އުފައްދާ ކަރަންޓުގެ ޖުމްލަ 2868 ކިލޯވޮޓާ ހަމަކުރެވިއްޖެ. ޓެންޑަރުން ފެށިގެން މިވަގުތު އެކި މަރުހަލާގަ މި މަޝްރޫޢު 15 އަތޮޅެއްގަ ކުރިއަށް އެބަދޭ. އަމާޒު ހިފި މަންޒިލަށް ވާސިލު ވެވޭ އިރު، 43,936 ކިލޯވޮޓްގެ ކަރަންޓަކީ ސަނީ ސައިޑަށް ދޭ އަވީގެ އަނެއް ފައިދާ. ސިއްހީ ނިޒާމް ދުޅަހެޔޮވަނީ ދިރިއުޅޭ ސަރަހައްދުން ފަސޭހަކަމާއެކު ފަރުވާ ލިބޭނެ އިންތިޒާމް ކުރުމުން. އެކަމަށް ކުރަންޖެހޭ ދަތުރު ކުރުވެ، ޚަރަދު ކުޑަވެ، ވީހާ ގާތުން ފެންވަރު ރަނގަޅު ޚިދުމަތް ހޯދިގެން. ރާއްޖޭގެ ފަސް ސަރަހައްދެއްގަ ޓާޝަރީ ފެންވަރަށް ހޮސްޕިޓަލްތައް ގާއިމްކުރުމުގެ މަސައްކަތް ފެށީ އެހެންވެ. ބޭނުންވާނެ އިންފްރާސްޓްރަކްޗަރ ގާއިމްކޮށް، އިކުއިޕްމަންޓާ އިންސާނީ ވަސީލަތް ބިނާކުރުން ބަރާބަރަށް ބާރަށް އެބަ ހިނގާ. ނިމޭނީ ސްޕެޝަލިސްޓް ހިދުމަތްތަކާއެކު. އެމްއާރްއައި އަދި ސީޓީ ސްކޭން ފަދަ ޒަމާނީ އުފެއްދުންތައް ގެޔާ ނޫނީ ރަށާ ގާތަށް ލަފާލެވޭނެ. ފަށާގަންތަނާ މިހާ ގާތުގާވެސް މި ހޮސްޕިޓަލްތަކުން ޒަމާންވީ ހުވަފެން ހަގީގަތަކަށް ހަދާފި. އަންހެނުންގެ ޚާއްޞަ ބަލިތަކާ، ގޮހޮރާ، އުނަގަނޑާ، މައިބަދައިގެ ބޮޑެތި އޮޕަރޭޝަން ކޮށްފި. އިންތިހާ ދަރަޖާގެ ނާޒުކު ނާރުގެ އޮޕަރޭޝަން މާލެ ނާރާ ކާމިޔާބު ކޮށްފި. ފުރޮޅުލީ ގޮނޑީގާ ހޮސްޕިޓަލަށް ވަދެ، ކަކުލު ހުޅު ބަދަލުކޮށް، ހަމަ އިސްކޮޅަށް ތެދުވެއްޖެ. ފުރަ މާލެ ފުރަބަންދު ވުމުން ރާއްޖެ ހިފެހެއްޓީ މި ހޮސްޕިޓަލްތަކުން. 2020 ވަނަ އަހަރު މި ކޯވިޑްގެ ތެރޭގަ މި ހޮސްޕިޓަލްތަކުން އޯޕީޑީން އެކަނިވެސް ޖުމްލަ 392,533 މީހުން ބަލާ ފަރުވާ ދިން. ރައްޔިތުންގެ ސިއްހަތު ސަލާމަތްވެ، ދަރީން މަތީ ތައުލީމަށް ގޮސް، އިޤްތިޞާދު ހުޅުވި، މަގާ، ބަނދަރާ، ފެނާ، ނަރުދަމާ ނިމި، އުމްރާނީ ވަސީލަތްތައް ފުރިހަމަކޮށްދޭން އެބަ ޖެހޭ. އެހާ ސާފުކޮށް މިކަން އެނގުނީ، އޭގެ ތަކުލީފު އުފުލި ބަޔަކީ އަޅުގަނޑުމެން ކަމަށްވާތީ. ރަށްފުށުގެ ކެރިފޯރުންތެރިކަމާ ގާބިލްކަން އިތުރު ނުވެ، މާލޭގެ ވެށި ފައްސެއް ނުވާނެ. އަޅުގަނޑުމެންގެ ހިތުން މިކަން ފިލާދާ އެންމެ ހިނދުކޮޅެއް ވެސް ނާދޭ. އަޅުގަނޑުމެން އެންމެންނަކީ ޖަޒީރާ ދިވެހިން، ކަނޑުގެ ދަރިން. އިންސާނީ ތަރައްގީ ތަނެއްގާ ނެތްނަމަ، އުމްރާނީ ތަރައްގީގެ ބޭނުމެއް ނެތް. އަޅުގަނޑުމެން ހިފާގެން އައީ އިންސާނީ ތަރައްގީގެ ކަމޮޅިމަތީ ސިޔާސަތެއް. މިދެންނެވި ސިޔާސަތު އެއީ، ހަޔާތުން އަޅުގަނޑުމެން ދުށް ހިތާމަވެރި ފަސްމަންޒަރުގެ ލިޔެފާވާ ތަރުޖަމާ. އެ ފޮޓޯއިން ފެންނަ މާމަ ކާފަ ނޫނީ މަންމަ ބައްޕަގެ ސޫރަ ބަނިޔާދާނު. އެ ލޮލުން ފެންނަ އުޖާލާކަމާ ހިނިތުންވުން ނުހަނު މައުސޫމު. އެކަމަކު، އެ މަންޒަރުން ފޭދެނީ ހިތާމަ. މުޅި އުމުރު ކަނޑުފަޅު ފީނާ، ދަނޑުފަގުން އަތްފާ ކޮށިޔަސް، ހޭލާ ނުލިބުނު ހުވަފެނުގެ ހިތި އަސަރު. ބޭނުންވި އެންމެ ބޮޑު އެއްޗަކީ ދަރީންގެ ތައުލީމު. ބޭނުން ވިޔަސް، އެންމެ ފަހުން ބޯދަށަށް ލާން ލިބުނީ ހާސިލުނުވި މުރާދަކާ، ހަގީގަތަކަށް ނުވި ބިލާހެއް. އެއީ އެގޮތުގަ ހުސްއަތާ ދުނިޔެ ނުކުތް ކާބަފައިން. އެ ހިތިކަން ފޮނިކަމަށް ބަދަލުކުރަން ނިކުތީ އެމްޑީޕީ. މިއަދު މިތާ ހުރެ އަޅުގަނޑު މި ވާހަކަ ދައްކާއިރު، ފުރަތަމަ ޑިގްރީއަށް ސަރުކާރުން ހިލޭ ކިޔަވާދެމުންދާ 10,486 ދަރިވަރުން ރާއްޖޭގަ އެބަ ތިބި. އިރާދަކުރެއްވިއްޔާ، ދަރިންނަށް ތައުލީމް ހޯދާ ނުދެވުމުގެ ހާސްކަމުގަ އުމުރު ހުސްކުރާނެ ދިވެއްސަކު ދެން މި ރާއްޖެއަކު ނުހުންނާނެ. މުދަލާ ހިދުމަތް އެއްތަނުން އަނެއްތަނަށް، އެއްރަށުން އަނެއްރަށަށް ބަދަލުވެ، އެރަށާ މިރަށާ ހުރިހާ ރަށަކަށް ދަތުރު ކުރެވި، ރައްޔިތުން ގުޅި ލާމެހިޖެހޭ. އިތުރަށް ތަރައްގީ ކުރެވޭ އެއާޕޯޓްތަކާއެކު، މުޅި ރާއްޖެ ވައިގެ މަގުން ގުޅާލެވޭނެ. ހައި ސްޕީޑް ފެރީ ނެޓްވޯކް ފަރުމާކުރީ މީހުންގެ އަދަދަކަށް ނޫން، މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް. ދަތުރުފަތުރުގެ އިންގިލާބު ލިޔެ ވިޔެފާވާނީ 20-30 މިނެޓުގެ ކަނޑު ދަތުރަކަށްފަހު، ކޮންމެ ރަށަކުން ވެސް ވައިގެ މަގާ ގުޅޭ ގޮތަށް. ހައި ސްޕީޑް ފެރީގެ ފެށުން އިރާދަކުރެއްވިއްޔާ، އަހަރުގެ ފަހަކޮޅު ބޮޑުތިލަމަތިން ފެއްޓޭނެ. ރައްޔިތަކަށް ރަށެއްގެ ވެހިކަން ލިބޭ ފަދައިން ގެއެއްގެ ހިޔާވަހިކަން ވެސް ލިބެންޖެހޭ. މި އަންނަ 2022 ވަނަ އަހަރު ހަމައެކަނި އަތޮޅުތެރޭގެ ބޯހިޔާވަހިކަމަށް 1.5 ބިލިއަން ރުފިޔާ އިރާދަކުރެއްވިއްޔާ ބަޖެޓް ކުރާނަން. އެ ބަޖެޓާއެކު ރާއްޖޭގެ އެކި ރަށްރަށުގަ ހިޔާވަހިކަން ފަތުރާލެވޭނެ. މީގެ އިތުރަށް ޒަމާންތަކެއް ވަންދެން ރަށުގަ ނުހެދި ހުރި ގެތައް ދެކިދެކި ލޯ ވާޅުވެއްޖެ. ސަރުކާރުން މިހާރު ދޫކުރަން ފަށާ ލުއި ލޯން ސްކީމްގެ ސަބަބުން އެ ގެތައް ހަދަން ފެށޭނެ. ބިން ފުރި ބަރާވެ ބަންޑުންވެފައިވާ މާލޭގެ ބޯހިޔާވަހިކަން ހައްލުކޮށްގެން މެނުވީ ލާމަރުކަޒީ ހައްލު ވަށައި ނުޖެއްސޭނެ. މާލޭގެ މާ ނޭވާ ހަމަނޭވާއަށް ފެއްތުމަށްޓަކާ ލާ ނޭވާގައިވެސް ވަނީ ވޭނާ އުދާސް. ފެށިޔަސް ނުނިންމޭނެ، ނިމުނަސް ނުލިބޭނެ، ލިބުނަސް ނުވަދެވޭނެ. މީ ހައްތާވެސް މިކަމުގެ ހައްސާސީ އިހުސާސް. މާލޭގެ ހާސްކަމަށް ލުޔެއް ހޯދުމުގެ ގޮތުން މިއަހަރު އެކަނިވެސް 5000 ހައުސިން ޔުނިޓްގެ މަސައްކަތް އިރާދަކުރެއްވިޔާ ކުރިއަށް ދާނެ. އަޅުގަނޑުމެން އަމާޒު ހިފައިގެން މިތިބީ މި އަދަދު 13,000 ޔުނިޓަށް އިތުރުކުރުމަށް. ދަނޑުވެރިކަމާ އެގްރޯ ނޭޝަނަލް ކޯޕަރޭޝަން، ދަނޑުވެރިކަމުގަ އެގްރޯ ނޭޝަނަލް ކޯޕަރޭޝަނުން ކޮންޓްރެކްޓް ފާމިންގެ މަސައްކަތްތަކަށް 487 ދަނޑުވެރިންނާއެކު މިހާރު ސޮއިކޮށްފި. ޖުމްލަ 12 އަތޮޅެއްގެ 35 ރަށެއްގެ ދަނޑުވެރިން އެވަނީ މިކަމުގަ ޝާމިލްވެފަ. މި ލިބުނު ހައްލަކީ ހެއްދި އެތިކޮޅު ވިއްކޭނެކަން ކަށަވަރުވުން. ފުރަތަމަ މަތިވަރު އިރާދަކުރެއްވިއްޔާ މި ރޯދަމަހު ލިބޭނެ ކަމުގެ އުއްމީދު ބޮޑު. މަސްވެރިކަމުގެ ދާއިރާ ބަލާއިރު، ކަރަންޓާ އެއްފަދައިން މިއިން ޒަމާނަކު ނުވާވަރަށް އައިސް ޕްލާންޓާ ކޯލްޑް ސްޓޯރޭޖްގެ ކެޕޭސިޓީ އެދަނީ އިތުރުވަމުން. މިކަން ހާސިލުވެ ނިމޭއިރު، އިތުރު 525 ޓަނުގެ އައިސް އުފެއްދޭ އައިސް ޕްލާންޓް 20 ރަށެއްގަ އަލަށް ގާއިމް ކުރެވޭނެ. އިތުރު 9700 ޓަނުގެ ކޯލްޑް ސްޓޯރޭޖް އަލަށް ގާއިމްވެ ނިމޭނެ. ދޯނީގަ މަސް ފިނިކުރާ އާރްއެސްޑަބްލިއު ބެހެއްޓުމަށް ވަރަށް އަވަހަށް ހުޅުވާލެވޭނެ. ރަށްވެހި ފަތިހާއެކު އުދަރެހަށް ދޮންވާ އެހެން ފަތިހެއް އެބަ ފެނޭ. އެއީ ހުރިހާ ކަމެއް އާއްމު ހާލަތަށް ރުޖޫޢަވުމުގެ ފަތިސް. ދެ ވެކްސިން ހަމަވެ، އެންމެން ހޭލަ މޭލަވާ މާދަމާ ދެން އިރާދަކުރެއްވިޔާ ދުރެއް ނޫން. ރިސޯޓް، ހޮޓާ، ގެސްޓް ހައުސް އަދި ސަފާރީތަކުގެ 46,267 އެނދު އެދަނީ ހުޅުވި ހިނގަމުން. 30 އެއާލައިން އެދަނީ ރާއްޖެއަށް އުދުހެމުން. ކުރިއަށް އޮތްތަނުގަ އިރާދަކުރެއްވިޔާ ދިވެހި އިޤްތިޞާދީ ސަރަކަ މެކުހެއް ޖަހާ ބާރު ބުރުތަކުގެ ޒީލަ މިރޭގެ މި ވަޔާއެކު މިހާރުވެސް ކަންފަތު ހިނދުރިއަށް ލާދޭ ފަދަ. މި ރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކަށްވެސް އޮތް ހަގީގަތެއް މިރޭ އަޅުގަނޑު ދަންނަވާލާނަން. ތަރައްގީއާ ކުރިއެރުމަކީ ޓީމެއްގެ ގޮތުގަ ތިބެގެން ނޫނީ ހޯދޭނެ އެއްޗެއް ނޫން. އެމްޑީޕީއަކީ ދިވެހިރާއްޖޭގަ އޮތް އެންމެ ބޮޑު، އެންމެ ފުޅާ، އެންމެ ވަރުގަދަ އަދި އެންމެ ބަދަހި ޓީމު. މި ހޮވޭ އެމްޑީޕީގެ މޭޔަރުންނާ، ކައުންސިލް ރައީސުންނާ، ކައުންސިލް މެމްބަރުންނާ، ޑަބްލިއުޑީސީ މެމްބަރުންނަކީ މި ބޮޑު ޓީމުގެ އެއްބައި. ރަށާ އަތޮޅާ ސިޓީގެ ކުރިއެރުމާ ތަރައްގީއަށް އެ ޓީމުން ޓަކިޖަހަން ހުރި ދޮރުތައް އެއީ ހަމަ އެ ޓީމުގެ އަނެއްބައި. ރައްޔިތުންގެ މަޖިލީސް ކަމުގަ ވިޔަސް، ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީސް ކަމަށް ވިޔަސް، މި ހަގީގަތް އޮތީ މިގޮތަށް. އަޅުގަނޑުގެ އުއްމީދާ، އެދުމާ، އިލްތިމާސް ވަރަށް ސާފު. އެއީ ރާއްޖޭގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުން އެކީ އެއްވަލަށް ހިއްޕަވާ، މަރުކަޒީ ބާ އޮޑި ދިރުމަލަށް އެހެލާ ދެއްވާ. ދަތުރަށް އެދޭ، އެކަމަށް ފަރިތަ، ކަނޑަށް ގަދަ އެމްޑީޕީގެ ހުރިހާ ކެންޑިޑޭޓުން މުޅި ރާއްޖެއިން ފެނިވަޑައިގަންނަވާނެ. ލާމަރުކަޒީ އާ އޮޑީގެ ހަފޮޅުން އެ ކެންޑިޑޭޓުން އެތެރެކޮށްދެއްވާ. ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން މި ދަތުރަށް އެމްޑީޕީއާ އެއްމާރަކުން ފޮށިތައްމަތި ބަންނަވާ. ނިންމާލަމުން ވެސް ދަންނަވާނީ، އެންމެންގެ ވޯޓް އެމްޑީޕީއަށް. އެންމެންގެ ވޯޓް ތިލަފަތަށް. ވަރަށް ބޮޑަށް ޝުކުރު. Ladies and gentlemen, މިފަހަރު ރަށްވެހި ފަތިސް.